เจริญสุขเจริญพรทุกคน มื้อนี้ก็สิมาซ้อมเทศน์คือเก่านั่นล่ะ หลายเรื่องหลายราวเนาะ นี่ บัดนี้นะ น้องนางลามาเสียนาง เว้าต่อพี่ พี่นางเอ้ย อยู่กันมาตั้งหลายปี บ่เคยมีดาปล่อยลอยซ้ำแต่อย่างใด เพียงสิเทียมนะ น้องไว้ในนิราศ บางสีก็ดีแล้ว เฮียนางเอ้ย ชื่อว่าเป็นหญิงนี้ เอาสามีเอ้ย นั่นเป็นพ่อพี่สิเทียม ในอยู่บ่นอว่านั้น ว่าเฮานี่เป็นคู่กัน พี่นางเอ้ย คันพี่เว้าดอกจังสัน คันพี่เว้าดอกจังสัน เครื่องแกงกันดอกสังฉัน คือว่าเมียบ่สำคัญ จึงฟ้าฟันดอกหัง พี่สิพาน้องสร้างมาเสียนางกะบ่หวั่น โอ้ย เป็นจังใดกะเป็นกัน ฉันรักเธอหนอทอ ฟ้าแม่นจาแล้วบ่แซวความนะ พี่นางเอ้ย น้องขอตามไปอยู่ร่วม ความป่าบ้านนาสูนสิทุกข์ทนนอปานใด บ่ห่วงใยคำแขน แน่นมานำมีสัตว์ร้าย อันตราย สิเต้นมา โอ้ย ตายตามบาจาริกา ยังหลับตาเจ็บได้ยังไข้บ้างนะ กว่าอยู่ปางนั้นละนะ พี่นางเอ้ย โอ้ย เอ้ย น้องเดิม อย่าเฮ็ดคิ้วตกหลาย พระอาจารย์ประจวบครับ ครับ นี่ อันนี้เป็นนิทานบุญข้าวสากเด้อ บัดนี้เด้อ แต่งเอา หัวก็แต่ง ฉันสิขอกล่าวเอานิทานเก่าแต่ปางหลัง เป็นทำนองของธรรมบ่อนผู้ฟังบ่ทันฮู้นะ ฤดูกาลฝนแล้ว เดือน 10 เพ็งบุญ ข้าวสาก เมียมาหิวยาข้าว เขาขังไว้แต่ขวาปีนะ โอ้ยเด่นน้อ โยมพี่บ้านเพิ่งก้าวสี เปิดปองประตูไข แม่เฝ้ามาหาแล้วไว้ กะตาเตรียมมาพร้อม ว่าแม่นโจมแห่งลา มาทำบุญอุทิศส่ง โอ้ยจิตจำนงตรงมาฮอดวัดแล้วบ่เห็นแก้ว อีแม่มานะ แม่มาคอยมาถ่า แม่มาหาจนอิดอ่อน มาเป็นตาอ่อนซ้อน เหลียวว่าคุณว่าพี่บ่มีแม่ตั้งแต่เงานะ เหี่ยวหลายเล่มทางเขา เหี่ยวหลายเล่มทางเขา ท้องบิดหลายสิตายก่อน ลูกผู้ชายก็บ่เห็น ลูกผู้หญิงบ่มาจอย แม่ยืนคอยมองจ้อง ตาเหลียวมองแล้วจอบส่อง โอ้ยทุกขเวทเจ้าของ ลูกบ่มองลิงสามทำได้แต่ลูกเพียง เจ้ามาสร้างเป็นไห้ ลืมลายผู้เพียรมา ใหญ่เพียงลงสูงเพียงหา สร้างมาลืมคุณแก้ว อันนี้อาจจะบ่คล่องเด้อ เพราะว่าหยังว่าติ แต่งเอง ว่าก็แต่ง แต่งได้ก็เอามาเว้าสู่ฟัง สาธุค่ะ ปะนะว่า สาธุ บ้านใดมีการหยุดอันนั้นบ่ หยุดจำศีลบ่ มีบ้านใดหยุดจำศีลบ่ ทักทายกันมาเด้อ นิตยา สาธุ สุกัญญา ม่วนๆ ค่ะ สาธุ สาธุครับ สาธุ พวกดิฉัน มีบอกก่อนสารพัน สารพัน สารพัน อันนี้สิเว้าสู่ฟัง อยากฟังกลอนมาซี่เด้เนาะ เอากลอนใดล่ะมาซี่น่ะ มีหลายกลอนอยู่เด้มาซี่ เอามาซี่ลาปู่เนาะ อ่ะ มาซี่ลาปู่ แป๊บหนึ่ง หาอยู่ หาอยู่ จำกลอนบ่ได้ นี่มาซี่คืนดอกขาดคอมนะ ขาดคอมอันจอลอ ขออภัยนำพ่อ อย่าได้สังเกตสวยสวยเว้าเล่าปะโลมนะ มาสีนางขอกราบก้มทูลบาทถวายหัว ขอตามผัวดอกคนจร ภาคนครนอกไกลบ้านนะ โอ้ยเด่นน้องอวสานสุดท้าย โอ้จนว่าเบิดน้ำลาย อยากอายสำคัญสิอยู่ จึงขอลาน้อปู่เจ้าสิเดินเข้าดอกป่าเขาเนี่ย โอ้ยเด่นน้อขอให้พระปู่เจ้า กับทางยาอยากกะมีพลานามัยดี ชื่นใจอุราลื่นนะ บางที จึงขัดคอ หมอหลวงพ่อหยอกล้อปู่ โปรดอภัยน้อยเอ็นดู มาเสียนอพลาดทางวจีต่างบ่แม่นขอนะ โอ้ยเด้อน้อ พูดอันใดบ่ถูกต้อง บ่เข้าห้องดอกผู้ ปู่อย่าถือให้มันหนัก ให้พักลงน้อปลงไว้ ผู้สนใจจงสุขยิ่งนะ นอนอยู่หมอตอนสะเปียง อิงเพียงดอกหมอนใหญ่ มาเสียนางขอลาไกล โอ้ยเด้อน้อ มาเสียนางขอลาไกล จากเวียงไซแต่มื้อนี้ จีล้างมาน อย่าสานคนนั้นนอนน้ำ ปู่นางเอ้ย โอ้ย เอ้ย เอ้ย โอ้ย เอ้ย มาสิลาเด้อสนะปู่ บัดนี้นะ กล่าวถึงองค์นางแก้ว แววมณีนอสีปาด ผู้ฉลาดโลกนี้มาสีอ้างได้กล่าวนำ โอ้ยได้น้อมพวกสัตว์มาข้ามเข้าเขตดอกจิตเดือน มาทำเพียรนอถือศีลอยู่วงนอกดกว้างนะ นางบ่หวงโสใด ตัดใจไร้ประสาท โปรดขยาดย้อนยานมารกาสิฟ้าฟังนะ โอ้ยเด้อน้อ ปกติมื้อนี้นาน นางดุนดานอยู่ดอนผาแสวงหาก้อยมันเพื่อคูณบาลาใหม่ มื้อหนึ่งตาเว้นได้แสงไออาพอดพระจันทร์สอดส่องฟ้า หน้าผาพื้นหมอกบัง มองเบิ่งเมฆกายกลางโดดดังอัศวา ผู้บ่มีธรรมะกะถือเป่าใจเฮา มาสิเอาบทหน่อย ทั้งสองนอนกอดมือ ตั้งธูปประนมก่อน วอนถึงศีลสร้างไว้หาไทยห่างได้เพิ่งพานะ เวเดนน้องเสียงลมพายุสา สะบัดป่าเป็นสังหรณ์ ลมหัวนอนลงไปเสด็จเด้อเด้อฝันหลาย อันตรายหรือได้นี่ มาเสียนางบ่เห็นสองสาเหลงนะ โอ้ย ควงสติลุกขึ้นยืนง่วงในอ่อนโหยนะ อันพระนางสิฮ้องโอย เสียงเบาบ่มีฮ้อง จุดกระบองดูบูดเงียบดีนอนนิ่ม นะ โอ้ ตามจริงลางเขามาเสียเนาบ่ฮู้ซอง ลางสำรวมสติของกรรมฐานอันใด ใจเต้นแต่ก้าวหลังนะ มองไปไสกะบ่แจ้ง ผ้าผายแกงลมตี คือจั่งมีคนขอปองตะวันตั้งหลายข้างนะ ดวงจิตตกผวังค์ลา จนเวลาได้ดึกดื่น ตาบ่มืนหลับขี้คอย ขาวน้อยได้เกิดฝันนะ ฝันว่านางถืกช้างวิ่งไล่กะใจหาย แล่นหนีตายพัดมีชายร่างกายทมิฬมนนะ มาจับผมนางไว้ ตกใจได้ฮ้อง โอ้ย เบิ่งกายาตนโต หัวและตาฟันแก้ว คือดามกะยักมานะ ฝันแต่เพียงนอทอนาน สะดุ้งตื่นตนลุก คันสิปลุกดอกกุมาร ย้านบ่มีตังแกมนะ ลุกไปแกะกระบองไต หาไฟมาอมเป่าจับกระบอง แล้วขี้เถ้ากว่าไฟ สิลุกได้ใจเต้นสะเมนขี้ โอ้ยเด่นนอ ถ้าหากนางสิอยู่นี่ บ่เผยบอกคนใด กว่าจักมีเวรภัย และนำทางจอมนะ เลยไปหาบอมอาย พระเวทไทยนางเนบ ไปฮอดอาสมพี่แต่กะเลยอ้าวเอ่ยเสียงนะ พระองค์พี่ มีพระเวทอยู่บ่น้อเจ้าข้าเสด็จพี่ ออกมาหามาสิเจ้าข้าเนี่ยเปียง มาเจ้าข้าเสด็จพี่ จักฝันดีหรือฝันร้าย เป็นหรือตายเอ้ย บ่ฮู้เอ้ย โอ้ย ขอประตูดอกสามที กราบจุลีแล้วนางนิ่งติ่งตัวนะ ว่ามาสินั่นละนะ พี่เป้า โอ้ย โอ้ย เอ้ย น้อยเนิม เสด็จพี่อยู่บ่น้อเจ้าข้าเสด็จพี่ พี่พระเวท พี่พระเวทออกมาหามาสิเจ้าข้าในเปียง พระเจ้าข้าหลวงพี่ เสด็จพี่ บัดนี้นะ โทษเถิดพระพี่เจ้า น้องขอเล่าความเป็นไป ใช่ว่านางลืมคำ แต่อย่างใดทั้งนั้น มาเสียฝันเป็นลางหาย เป็นเลือดตายเนนอ เป็นเลือดตายเอ้ย บ่ฮู้เงือมพี่เอ้ยไทย ว่านางใจเปียดวนเวียนกำเกือกกลัว มองมัวแต่อย่างใดนะ เด่นน้อ ฝันว่าชายหนึ่งได้ คล้ายกำทมิฬดำ มากำคอน้อจ่อตา พาใจพะนางน้อง จึงได้มีคำขอกังขาเอ้ย โมคาเชิญบาพี ดอกเสียถ้าใส่ปัญญาบอกด้วยสิสวยแทนนะ หรือว่าได้นั่นละนา พี่เผา โอ้ย เอ้ย เด้อ โอ้ หมายความว่านี่ บ่มีเรื่องฮ้อนกันใดดอกว่าติพระเจ้าข้าเสด็จพี่ ถ้าจั่งซั้นก็บ่มีเรื่องอันใดอีหลีแล้ว มาซี่สิขอลากลับไปหาลูกน้อย แต่ว่ามื้ออื่นเช้านั้นผู้ข้าสิเอาลูกเอาเต้ามาฝากนำเสด็จองค์พี่อีกเด้อพระเจ้าข้าเสด็จพี่ คันซั้นผู้ข้าสิลาเด้อพระเจ้าข้าเสด็จพี่ เอ๊ะ แต่ว่ามื้อนี้คือจิตใจบ่ดีแท้ ถ้าให้ดีแล้วผู้ข้าก็ยังจิตใจบ่ดีอยู่ คันซั้นผู้ข้าสิลาเด้อเจ้าข้าเสด็จพี่ นี่พระเวทน้อยแล้ว มาเสียนาง กะกับเต้า โอ้ย ตนพระนางฟังฝ่าว คืนไปหาลูกน้อย คอยท่วมอวมถนอม อาทิตย์แจ้งสู่ฟ้า แจ้งสว่างอรุณไข นางเดินดอกพงไพรเพื่อผลพาราไม้ โอมเอาบุตรตาไทย มา มากันหามา ชาลีมาลูกมา มา แม่สิพาเอาไปฝากพ่อลูกหล่ามา โอมบุตรตาไทยทั้งสองเอ้ย ทั้งสองเอ้ย ไปฝากพ่อ บ่รอเลยดูน ดันสิเดินเข้าดอกป่าเขานะ มาเสียนอบุตรน้อย เดินลอยลอยจนเข้าป่า ใจเป็นห่วง สองหาถือกระเสือและกระสา สีหน้าได้มนมอง เว้ยเด่นน้อเหลียวเห็นฟานมันหอก วิ่งแล่นได้แลเห็นกะเล่นตกลงตาย เนามีดอกตรงหน้า กราบก่อนหน้าวันนี้ ทรงบ่ดี สิมีเหตุผิดสังเกต น้อลากแท้บ่มีแม่นนะ แต่มัวมันนั่นละนะ สักกะ โอ้ โอ้ย เอ้ย เอ้ย น้อย เอ้ย มาเด้อ ผู้ใดอยากฟังก่อนใดก็เข้ามา เทศน์ใส่พระอาจารย์มนัสคือสิเข้ากันแท้ครับ โอ้ สาธุ สาธุ คันได้มีโอกาสร่วมก็สิได้ร่วมเด้อครับผม พระอาจารย์เทศน์เรื่องนางหมาขาวให้ฟังแหน่เจ้าค่ะ โอ้ นางหมาขาวติ คุณเอาหมามานี่ สีน้ำเงิน ขอบสีน้ำเงิน เออ ม่วนๆ ค่ะ สิเทศน์อันหนึ่งให้ฟัง นี่ บัดนี้นะ นี่ละแม่นาง แล้วแต่บุพเพสร้าง บุญสมพานขาด ได้ร่วม โอ้ย ข้าสิได้อยู่ร่วมแม่นแดงได้กะบ่แน่นะ ลางวดีหัวแจบแจ้ง แทงตลอดคุณโนละสม มานั่งได้ลงมากต่อเลวตาอาย ความสัมพันธ์ที่มีไว้ในหัวใจแนวนี้ แม่นางเอ้ย มอบให้เมื่อทุกสิ่ง สงวนนวลและเนื้อ บ่เสียแต้มแต่อย่างใดนะ เอาส่ำนั้น ลาวดีเอาส่ำนั้น หมาขาวติ หมาขาวบ่เคยเทศน์เป็นแม่เด้ เคยเทศน์แต่เป็นลูกสาว ลูกสาวก่อนใด เดี๋ยวแป๊บหนึ่ง เอาเอื้อยเทศน์แล้ว เทศน์แล้วก็สิว่า กะด่าน้องสาว น้องสาวก็เลยสิเหลือใจให้ฟัง นี่ บัดนี้นะ เหลือใจเด้อ สาวขามนะ แม่เป็นมาแน่นอน สั่งมาเว้าดอกไปทั่ว โอ้ย ตัวเจ้าของบ้องตัวผัว ประชาชนไทยฝ่าบอกกลัวเว้าได้เที่ยงตรง น้ำตาไหลนองแตกฟอง น้ำตาไหลดอกแตกฟอง คิดฮอดแม่ผู้คนหลาย จักสิตายหรือสิยัง กะทั่งมาน้อปานนี้ ลางเทื่อเจ็บ ลางเทื่อไข้ อยู่ในไผ ไผสิเบิ่ง แม่นางเอ้ย คิดจั่งใดกะบ่ถึง เบิ่งจั่งใดกะบ่พ้อ ไกลยืนมองลูกสาว คิดไปมาแห่งปวดร้าว โอ้ อ้าว ทรกรรม โอ้ย คิดเห็นหลาย คิดเห็นคัก แม่สิตายบ่น้อนี้ โอ้ย นี่ละเนาะ เพิ่นว่าได้ดีแล้ว ลืมคุณมาอยู่ตาลาง แม่นางเอ้ย ได้กินน้ำอยู่เอง ได้กินน้ ลืมหน่วย หน่วยกะบวย ได้กินหวานหน่วยกล้วย บ่ลืมหน่วยบักโกสุก พอได้ดี เลยลืมทุกข์อดีตกาลที่นั้นหนึ่ง พอมีเงินคำแก้ว บ่ลืมแนว อีแก้วแม่นี่ละน้อ เพิ่นว่าได้ผัวเป็นราชาเจ้าฟ้า บ่ลืมหน้าอีแม่ตนนั่นละนา อีนางเอ้ย น้อง ก่อนใดก็ได้อาจารย์ โอ้ สาธุ สาธุ ไอ้นิตยาเนาะ เอ้ย ถ้อยติ ถ้อย ถ้อยใช่ไหม ปาด ปาดอาจารย์ โอ้ วิวัฒน์ เสียงดีครับ กำนัน กำนันเจียน กำนันจำเนียน โปรโมชั่น ผู้ใดติดต่องาน ติดต่องานเอามาแนะนำกำนันได้เด้อครับ อ้วนขึ้น ลูกแซมมี่ อ้วนขึ้นอีก อ้วนขึ้น ลูกแซมมี่กำลังพอดี บ่เห็นนานแล้ว เสียงดีคักก็ เสียงดีคือเก่า เสียงดีคักเจ้าค่ะ ปานนั้นว่า ไอ้ปีหน้าสิเทศน์เรื่องนี้เด้อ นี่ บาปบ่มีวันไถ่ บาปบ่มีวันไถ่เด้อ ปีหน้าสิเอาเรื่องนี้ลงให้ฟัง นี่ เอาแซมเปิล แซมเปิล แซมเปิล แซมเปิลให้ฟัง นี่นะ นางกะวายวายฮ้อง สาวนำกายจมอายฮ้อน ให้คืนมาสะก่อน เสียงนางวอนวอนอายเทิงไห้ก้องน้ำตา ก่อนนี่คือก่อนนางพามณีไห้นำผัวเด้อ ผัวตาย เดี๋ยวสิว่า เอ้า เป็นหยังคือเทศน์ขึ้นจังซี่ พวงปานแสงจากฟ้ามาพาลงนอตรง ปานตกไฟนรก ที่กายได้พร เบิ่งผัวนอนแน่นิ่ง หลับตาลง ปิดสีลี ตายจริงๆ หรือคุณพี่ จากกันแล้วบ่อาย บ่โง่คงไว้หัน พระมณีไห้ดอกโศกกัน พระมณีไห้โศกกัน ประโลมเล่าทั้งใจ ไปบ่มีคืนมาต่อกันเนาะเสียแล้ว แนวว่ามีเพียงร่างสังขารกายได้ล้มลาย เหลือแฮงบางสิเพิ่งอาย ปัดหายหน้ามองฉัน ตายอีหลีบ่เท้า เจ้าตายอีหลีบ่เท้า ลุกขึ้นมาเบิ่งข่อยก่อน ต่อไปข่อยสิอยู่กับไผละเท้าเอ้ย ตอนแต่กี้คือว่าสิเบิ่งสิแยงกัน ข่อยสิอยู่กับไผ ลูกกับพ่อส่ำนั้นบอกบ่เชื่อคำ จั่งข่อยสิเบิ่งผู้ใด เจ้าตายแล้วก็เหลือแต่ข่อยกับลูก เฒ่าเอ้ย ขึ้นหน้าสะเท้า เหลือแฮงเด้ เหลือแฮงหว่างน้ำเจิน ดินตะฟังได้พังโน หว่างสิปงชีวิต เทิงลูกชายตายจ่อย ตายอีหลีเนาะเฒ่าเนาะ บ่ห่วงข่อยพ่อแม่เนาะเฒ่าเอ้ย ลูกก็พอส่ำนั้น บอกก็บ่ฟังความ ตบตีพ่อกับแม่ เจ้าตายไปแล้วข่อยสิอยู่กับไผ พ่อเฒ่า แหนงสู่ว่าทางนี้ ตายเป็นผีหนีไปก่อน สิให้เพิ่งลูกอ่อนใด สิคือเพิ่งอ้ายปะตายจ่อยละบ่เห็น นับแต่มื้อสิห่างเวน เอิ้นห่างดอกหำการ จังคันสิไกลคู่หมู่กะบวยสิไกลนำ คือจังซ้ำสิไกลถ้วย บักผีผวยสิไกลโป โอ้ย ผักกระเดินสิสังต้น กระเดานั้นสิสังโอม คือจังยังสิห่างโอม โอมสิห่างยำเนียม บ่าวหวมนวมสิลาหนาว บ่าวสาวสิลาสู่ ตัวลูกเอ้ย คือจังควายเข้าตัว สิลาน้องขี้ตมผู้ ตัวพี่ใส่จากน้องสิมองหน้าเบิ่งไผ พ่อเฒ่า พ่อเฒ่า เจ้าสิบ่ตื่นมืนตาเบิ่งข่อยอีหลีแล้วติเฒ่าเอ้ย จักว่าข่อยสิเบิ่งผู้ใด จักว่าข่อยสิอยู่จังใดสิกินจังใดแล้วเฒ่าเอ้ย ตายพอไปมือมีขึ้นมา โลกเกิดแก่เจ็บตายมันก็มีสู่ผู้สู่คนแล้ว แต่ว่าข่อยก็คือบ่อยากจากเจ้าแต่เฒ่าอันนี้ จังมาตายจากเมียแท้ เบิดเฮ็ดห้องแล้วกาย อาลัยนำเนาะผัวพี่ ไปเสด็จคนพี่ คนเฮามีจังได้พ้อไปรอน้องอยู่แยกทาง เฮาจะยิงขึ้นสู่ฟ้า พลาห่วมไปนำกันเนาะเฒ่าน้อง อันว่าความทุกข์บ่เลือกไผทั้งสิ้น แล้วแต่ใจไผมันได้ ไผกะคงสิได้จมหอมนำกันอยู่จังสี่ เฮานี่มนุษย์คน มาทำบุญเด้อพ่อสน ไผกะคือสิคือฉัน พระอาจารย์เทศน์เรื่องนี้ นกคิดฮอดอีแม่ เอาสาธุ สาธุ มื้อนี้ก็พอส่ำนี้ก่อนเนาะ มื้อหน้าฟ้าใหม่ก็สิได้มาพ้อกันใหม่เด้อ สาธุ สาธุ นี่บัดนี้นะ ลูกสิกายไล่ห้อง เฮือนเสาตองฝากไม้พาย มันลิกาดน้ำตาไหล เหลียวคืนเอิ้นสั่งห้อง ใจกะมอยละมิ่งลง บ๊ายบาย สาธุครับ สาธุ เอาส่ำนี้ล่ะเด้อ สาธุ